꿀 알고 보면 몸을 회복시키는 천연약입니다. 시청 전 구독, 좋아요 누르시고 건강한 하루 되세요. 병을 사라지게 해주는 꿀의 효능 5가지. 1. 면역력 강화. 꿀 속 플라보노이드와 항산화 성분은 면역력을 높이는 데 도움을 줍니다. 특히 생강차꿀은 감기 예방에 탁월해요. 2. 위염위산 완화. 꿀은 위 점막을 보호하고 헬리코박터균 억제에 도움을 줄 수 있어요. 공복에 따뜻한 물에 꿀 타서 마시면 속이 편해집니다. 3. 기침과 인후염 완화. 목의 염증을 줄이고 가래, 기침을 완화해줍니다. 4. 피로해소. 포도당과 과당이 빠르게 흡수돼 체력 회복에 효과적입니다. 5. 피부 상처염증 치료. 의료용 꿀은 항균 작용이 뛰어나서 상처에 발라도 살균 효과가 있어요. 꿀은 약이 될 수도 독이 될 수도 있어요. 너무 많이 먹는 건 오히려 해로울 수 있다는 것. 하루 한두 스푼 꾸준히 드셔보세요.